ఓం ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో ఈశోపనిషత్తులో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे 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 कृष्णा कृष्णा कृष्ण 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 हरे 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 हरे, हरे हरे राम राम हरे हरे राम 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 हरे हरे हरे. हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्णा कृष्ण हरे कृष्णा कृष्ण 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 हरे हरे, हरे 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 राम राम हरे राम हरे राम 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 हरे हरे हरे. हरे. హరే కృష్ణ అందరికి. సో ఈశోపనిషత్తులో హరే మొదటి కృష్ణ మాతాజీ. మంత్రంలో హరే కృష్ణ భక్తులందరికీ. సో 4 లోపాలు ఏంటి? మనలో ఉన్న 4 లోపాలు. అందరూ తప్పులు చేస్తారు, అందరూ భౌతికత్వానికి మరి ఆకర్షితులు అవుతున్నాము, మరి అందరిలోనూ ఎంతో కొంత వంచన ప్రవృత్తి ఉన్నది. 4వది మరి మన ఇంద్రియాలన్నీ కూడా అసమగ్రాలు అన్న ఒక 4 లోపాలు. మరి వేదం అంటే తల్లి లాంటిది, అన్నీ తెలిసినది, వేదాల్లో చెప్పింది మనం ఇంకా ప్రశ్నించకుండా అనుసరించవచ్చు అన్నది చూసాం. మంగళాచరణంలో భగవంతుడు పూర్ణత్వం గురించి చూసాము. పూర్ణత్వం నుంచి ఎంత తీసినా అది పూర్ణంగానే ఉంటుంది, తీసినది కూడా పూర్ణంగానే ఉంటుంది. ఎందుకంటే ఆ పూర్ణత్వానికి ఉన్న లక్షణం దాని భాగానికి కూడా ఉంటుంది కాబట్టి అన్నది ఆ మంత్రంలో చూసాం. అలాగే మొదటి మంత్రంలో ఈ అన్నీ కూడా భగవంతుడు మనకి ఇచ్చిన కేటాయించిన వస్తువుల్ని దురాశతో మనం అన్నీ మనకే కావాలనే తత్వాన్ని వదులుకుని తృప్తిపడి మనకు అవసరమైనంత వరకు తీసుకుని ఏ విషయమైనా. సో భగవంతుడు ఇచ్చారు అంటే గాలి, నీరు, ఆహారము ఇవే కాదు, ఏ వనరులైనా తృప్తి అనేది నేర్చుకుని ఆ దురాశ అనే అలవాటు వదులుకుంటే మరి రెండో మంత్రంలో ఏం చెప్పారు? ఆ విధంగా ఉంటే ఎన్ని సంవత్సరాలు ఉన్నా కూడా బంధాలు ఏర్పరచుకోకుండా ఉండొచ్చు. ఇదే మార్గం. బంధం ఏర్పరచుకోకుండా ఉండాలంటే ఇదే మార్గం. తృప్తితో అనవసరపు కోరికల్ని తగ్గించుకున్నప్పుడు బంధాలు ఏర్పడవు. సో అది మెయిన్ పాయింట్. అలా కాకుండా ఈ బంధాల్లో పడిపోయి ఇంకా ఇంకా కావాలనుకుంటూ మనం ఆ కామంతో పాటు ఇక మరి బై ప్రోడక్ట్స్ ఉన్నాయి కదా కోరికకు. కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు పెరుగుతాయి కామం పెరిగిన కొందికి. సో అప్పుడు మరి ఆత్మని హీన స్థితిలోకి తీసుకువెళ్తే మరి ఇక మనకి అంధకార బంధుర లోకాలు ప్రాప్తం అవుతాయి అని చెప్పారు. తర్వాత భగవంతుడి యొక్క మహత్యం ఏమిటి, ఆయన యొక్క వేగం ఎవరు అందుకోలేరు, దేవతలు కూడా. అలాగే ఆయన అన్నీ చేయగలరు, సర్వము కూడా
భగవంతుడి యొక్క శక్తియే నడవడం, నడకపోవడం, దూరంగా ఉంటుంది, దగ్గరగా ఉండడం. అంటే సర్వవ్యాపకుడైన భగవంతుణ్ణి ఏ రకంగా వర్ణించాలో మనకు ఐడియా రావడం కోసం ఇలా చెప్తున్నారు. నడుస్తాడు, నడవడు, దగ్గరలో ఉన్నారు, దూరంగా ఉన్నారు, బయట ఉన్నారు, లోపల ఉన్నారు అని మనం భగవద్గీతలో చూసామని కూడా చెప్పుకున్నాం. కనిపించేది ఏ ఆకారం ఉన్నా, కనిపించిందైనా కనిపించేదైనా పైన లోపల కూడా ఆయన ఉన్నారు అని క్షేత్రజ్ఞ యోగంలో కూడా చూసాం. తర్వాత సమస్తం భగవంతుడితో సంబంధం తో కనుక ప్రతిదానిని చూడగలిగిన వాడు, ప్రతిదానిలోనూ భగవంతుని దర్శించేవాడు, ఎవరిని ద్వేషించడు. ఇది శుద్ధ భక్తులు. భగవంతుని గురించి చెప్పిన తర్వాత భక్తుల గురించి చెప్తున్నారు. శుద్ధ భక్తులు కూడా ఎంత గొప్పవాళ్ళు అన్నది మనకి ఇక్కడ తెలియజేస్తున్నారనమాట. ఇలాంటి అందరిలో భగవంతుని చూసేవాడికి ఎవరిని ద్వేషించడు. ఇంకా అలాంటి ఇక భగవంతునితో అంటే భగవత్ లక్షణాలు అంత ప్యూరిటీ. భగవంతుడు ఏమిటి? సచ్చిదానందం అంటే ఏమిటి? శుద్ధత్వం, ప్యూరిటీ, నో కోరిక, నో కామం, నో జలసి, నో ఈర్ష్య, నో లోభం, నథింగ్. ఇకది ప్యూర్ తత్వం అన్నమాట. అది భగవత్ తత్వం. కాబట్టి అలాంటి ప్యూరిటీ ఉన్న వాళ్ళే మరి అందరినీ కూడా భగవంతుడి యొక్క భాగంగా చూడగలరు. అందరిలో భగవంతుని చూస్తున్నారు అంటే ఇలాంటి నిర్మలత్వం ఉన్నవాళ్లే, కల్మషం లేని వాళ్లే, కాబట్టి ఆ శుద్ధత్వం ఉన్నవాళ్లే. కాబట్టి భగవంతుడితో గుణైక్యం అంటే ఆ సచ్చిదానంద తత్వాన్ని అనుభవపూర్వకంగా తెలుసుకున్న వాళ్లే అలా చూడగలరు. వాళ్లే నిజమైన తత్వ పరిజ్ఞానం. ఇంకా అలాంటి వాళ్ళకి మోహం గాని శోకం గాని ఎందుకు ఉంటాయి? ఇక ఏ కోరిక, కామక్రోధ లోభ మోహ మదమాత్సర్యాలు లేకపోతే ఇంకా వాళ్ళకి మోహం ఏముంది, శోకం ఏముంది, జలసి ఏముంది, కోరిక ఏముంది? సో అది ఆ శుద్ధ భక్తుల లక్షణాలు చెప్పారు. మరి 6-7లో ఆ తర్వాత 8వ మంత్రంలో ఏం చూసాము? ఇలాంటి వ్యక్తి మరి అదే భక్తుడి గురించి చెప్పి భగవంతుడు కూడా అంటే భగవతత్వాన్ని పొందుతాడు, అంటే ఆ శుద్ధత్వాన్ని పొందుతాడు. ఇక భగవతత్వం ఏమిటి అంటే సర్వజ్ఞాన సంపూర్ణత్వం, దోషరహితుడు, నరాలు లేనివాడు, శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు, అనాది కాలం నుంచి అందరి కోరికలను తీర్చే తాత్వికుడు. సో ఇటువంటి భగవంతుడు, ఆయన యొక్క తత్వాన్ని వీళ్ళు అర్థం చేసుకోగలుగుతారు. అర్థం చేసుకోవడం అంటే మాటలతో కాదు, వాళ్ళే ఆ స్వభావాన్ని తెచ్చుకోగలుగుతారు. కాబట్టి ఇది ఆ ప్యూరిటీని వాళ్ళు కూడా ఆ రకంగా అనుభవపూర్వకంగా తెలుసుకోగలుగుతారు. ఆ తరువాత ఇది 8th మంత్రం. 9వ మంత్రం మరి మళ్ళీ మనకి ఏం చెప్తుంది? అంధం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యావు విద్యాయాగం వ్రతాః. అంధం తమః అంటే అజ్ఞానమైనటువంటి అంధకార బంధురమైన చీకటి లో ప్రవేశిస్తారు. ఎవరు? ఏ విద్యాం ఉపాసతే, ఎవరైతే అవిద్య ఈ క్యారెక్టర్ ఉంది అంటే అది ఆ కింద చదవాలన్నమాట ఎప్పుడు ఈ అక్షరం. సో ఏ అవిద్యాం ఉపాసతే, సో ఎవరైతే అవిద్యను ఉపాసన చేస్తారో, ఉపాసన అంటే ప్రాక్టీస్ చేయటం, ఆరాధించడం అని అర్థం. సో ఎవరైతే అవిద్యను, అజ్ఞానాన్ని ఉపాసన చేస్తారో వాళ్ళు అంధకార బంధుర ప్రదేశాల్లోకి ప్రవేశిస్తారు. అంటే జ్ఞానం లేనప్పుడు, అవిద్య అంటే ఈ విషయాలేమి తెలియని అజ్ఞానంలో ఉంటే. తతో భూయ ఆ తరువాత మరి అంతకంటే ఎక్కువ ఇవతే తమో అంటే ఇంకా ఎక్కువ చీకట్లో ప్రవేశిస్తారు. ఎవరు? యావు విద్యాయాగం రతాహ, కేవలం జ్ఞాన సంపాదనలోనే ఆసక్తులై ఉన్నవాళ్ళు. అంటే అజ్ఞానులు ఎలాగూ చీకటి, తమో అంధకార బంధురమైన చీకటి లో ప్రవేశిస్తారు. అయితే ఎవరైతే ఈ జ్ఞానం కావాలి అని చెప్పేసి విద్య అనబడే బుద్ధి కసరత్తుల్లో నిమగ్నమై ఉన్నవాళ్ళు అంతకంటే ఎక్కువ చీకట్లో ప్రవేశిస్తారు అంటున్నారనమాట. అంటే ఈ జ్ఞానం కోసమే అది అంటే స్వార్థం కోసం మనం ఏదో గొప్ప అనిపించుకోవాలి అనే ఉద్దేశ్యంతో
అసలైనటువంటి జ్ఞానం యొక్క ఉద్దేశ్యం ఏమిటో తెలుసుకోకుండా ఏదో గొప్ప కోసం ఈ జ్ఞానాన్ని ఆర్జించి గొప్పవాడిని అయిపోవాలి అనుకునేటటువంటి మెంటాలిటీతో జ్ఞానాన్ని నేర్చుకుంటూ కష్టపడిపోతూ కసరత్తులు, బుద్ధి కసరత్తులు అంటున్నారు. అలాంటి వాటిల్లో ఆ ప్రయత్నంలో నిమగ్నులై ఉన్న వాళ్ళు ఇంకా ఎక్కువ చీకట్లో ప్రవేశిస్తారు అంటున్నారనమాట. అంటే ఇక్కడ ఈ మంత్రం విద్య అవిద్యల రెండింటికి ఉన్న తారతమ్యం ఏంటో చూపిస్తోంది. అవిద్య అంటే మరి అవివేకం, అది నిస్సందేహంగా మంచిది కాదు. అవిద్య అంటే మరి జ్ఞానం లేకపోవటం, ఇదంతా కూడా మరి అజ్ఞానంలో ఉండడం, ఇదంతా అవిద్య. కాబట్టి అది ఎలాగూ మనకి అజ్ఞానం ఉండకూడదు అన్నది మనకి తెలిసిన విషయమే కదా. అయితే విద్య లేక విజ్ఞానం కూడా తప్పుగా గ్రహించబడ్డప్పుడు లేదా పెడదరవ పట్టినప్పుడు అది అంతకంటే ఎక్కువ హానికరం అని చెప్తోంది అనమాట. నీకు ఇప్పుడు వేదాలు తెలిస్తే తెలిసి ఉండొచ్చు, నువ్వు చదివి ఉండొచ్చు, కానీ నువ్వు ఆ వేదాలని తప్పుగా నువ్వు ఉపయోగించినట్లయితే, అంటే నువ్వు స్వార్థం కోసం కానీ అధికారం కోసం కానీ అహంకారంతో కానీ లేదా ధనార్జన కానీ, అంటే ధనార్జన అంటే మన అవసరం వరకు మనం చేసుకోవచ్చు. ఇప్పుడు పురోహితులు ఉన్నారంటే వాళ్ళు వేదాలు చదివిన వాళ్ళు, వాళ్ళు మనకు పూజలు చేస్తే వాళ్ళకి దక్షిణ ఇవ్వడం మన ధర్మం, తీసుకోవడం వాళ్ళ ధర్మం. కానీ కొన్ని విషయాల్లో ఇలా డబ్బు సంపాదన కోసం వాటిని తప్పు మార్గంలో గనక ఉపయోగించినట్లయితే స్వార్థరహితంగా, స్వార్థపూరితంగా, సో అట్లా కానీ తప్పు మార్గంలో వేదాల్ని ఆ జ్ఞానాన్ని ఉపయోగించిన అది ఇంకా కూడా డేంజరస్ అంటున్నారు అనమాట. అజ్ఞానం కంటే కూడా డేంజర్ అది అంటున్నారు. సో ఇది మరి ప్రస్తుత కాలానికి ఈ మంత్రం బాగా వర్తిస్తుంది. ఇదివరకు రోజుల్లో జ్ఞానాన్ని తప్పుగా వాడే వాళ్ళు, తప్పుగా ఉపయోగించే వాళ్ళు ఎక్కువ ఉండేవారు కాదు. కానీ ఈ కలియుగంలో జ్ఞానాన్ని కూడా తప్పు మార్గంలో ఉపయోగించే వాళ్ళు కనిపిస్తున్నారు. కాబట్టి ఈ మంత్రం మన కలియుగానికే ఎక్కువగా వర్తిస్తుంది అంటున్నారు కదా. నిజం కూడా అంతే కదా మరి. సో అంటే మన ఈ రోజుల్లో మరి ఇప్పుడు ఈ విద్యారంగంలో వాటిల్లో కూడా ప్రగతి సాధించినా కూడా ఇంతకంటే మరి ఎంతో పైకి ఎడ్యుకేషన్లో ఎంతో అభివృద్ధి చెందిన వాళ్ళు కూడా మరి దుఃఖంతోనే ఉంటున్నారు. ఏమీ ఆనందం కానీ తృప్తి కానీ మరి లేకపోవడం వల్ల. కాబట్టి ఈ ఆధ్యాత్మికత్వం అనే అంశాన్ని వదిలిపెట్టేశారు. కాబట్టి వాళ్ళు ఎంత చదువుకున్నా ఈ విద్యారంగంలో ఈ భౌతిక అభ్యుదయం కోసమే అందరూ అవస్థలు పడుతున్నారు ఈ రోజుల్లో కదా. ఏదో ఇంజనీరింగ్, డాక్టరు, ఇంకేదో చదవాలని తప్పు కాదు, చదవచ్చు. కానీ అసలైనటువంటి పర్పస్ మర్చిపోయినప్పుడు, మనం మనిషిగా వచ్చినప్పుడు ఆధ్యాత్మికత, మరి భగవంతుడు, ఆయనతో మన సంబంధం, మనకు ఉండవలసిన లక్షణాలు ఏమిటి, తృప్తి, అత్యాశ, దురాశ లేకుండా ఉండడం, ఇవన్నీ లేనప్పుడు ఎంత విద్య ఉన్నా కూడా దానివల్ల దుఃఖమే కానీ ఆనందం లేదు. అది ఇంకా ఇంకా అజ్ఞానంలోకి, ఇంకా ఎక్కువ చీకట్లోకి వెళ్తారు. అంటే ఇంకా తెలియకపోతే ఒక ఎత్తు. మన వాళ్ళు అంటారు, తెలియని వాళ్ళకైనా చెప్పచ్చు, ఏమీ తెలియని వాళ్ళకైనా చెప్పచ్చు, పరిపూర్ణ జ్ఞానవంతుడికి చెప్పే పని లేదు. మధ్యలో ఉన్న వాళ్ళు, అంటే ఇట్లా జ్ఞానాన్ని సరి అయిన మార్గంలో అర్థం చేసుకోలేని వాళ్ళు చదివి కూడా వాళ్ళకి చెప్పడం కష్టమే. ఒక ప్రక్క ఆ తర్వాత వాళ్ళకి ఎప్పుడు భౌతికత్వంతో అటాచ్మెంట్ ఉన్నంత వరకు కూడా ఆ జ్ఞానం నిజమైన జ్ఞానాన్ని ఇవ్వదు. వాళ్ళు బుకిష్ నాలెడ్జ్ ఉంటుంది కానీ వాళ్ళకి అనుభవపూర్వకంగా ఆ ప్యూరిటీ కానీ ఆ శుద్ధతత్వం కానీ లేదు. కాబట్టి భౌతికత్వానికే వాళ్ళు అటాచ్ అయి ఉన్నారు. కాబట్టి వాళ్ళు అది అనుభవించడం వాళ్ళకి తెలియదు. వాళ్ళు ఎప్పుడు కూడా ఆ దుఃఖంలోనే ఉంటారు అని చెప్తున్నారు. ఇంకా ఎక్కువ దుఃఖంలో, తెలియని వాడికి కనీసం అజ్ఞానంతో అన్న ఉంటాడు, తెలియదు. వీళ్ళకి తెలిసి ఇవన్నీ ఆ దుఃఖాల్లో ఇంకా ఇంకా భౌతికత్వ దుఃఖాల్లో ఉంటూ ఉంటారు అని చెప్పి ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు ఆ విషయాన్ని. కాబట్టి విద్య అంటే భౌతిక విద్యలన్నీ మన జీవన ఉపాధి కోసం మనం నేర్చుకుంటాము, ఓకే. కానీ అసలు నిజమైన విద్య ఏమిటి అంటే భగవంతుడి గురించి తెలుసుకోవడము, ఈ ఆధ్యాత్మిక తత్వాన్ని తెలుసుకోవడమే నిజమైన విద్య అని చెప్పి అది
మర్చిపోయాము ఆ విషయం. అంటే భగవంతుడే సమస్తానికి అధిపతి అన్న విషయమే మనం విస్మరించామంటే అదే అవిద్యలో ఫస్ట్ పాయింట్ అంటున్నారు. ఇక ఆ భగవంతుణ్ణి మనం మరిచాము అనడమే ఇక పెద్ద అజ్ఞానం, అవిద్యలో ఉమ్, ఉండడం అని చెప్పి మనకి ఫస్ట్ మంత్రంలోనే చెప్పారు. ఆయనే సమస్తము, ఆయనే అందరికీ వనరులు ఇచ్చారు. ఆ ఇచ్చిన దానిలో మీకు అవసరమైనంత వరకు మీరు తీసుకుని తృప్తిపడి ఉండండి, దురాశ వద్దు అని ఫస్ట్ మంత్రంలోనే చెప్పారు. కాబట్టి మనం భగవంతుని గురించి ఈ విషయం మర్చిపోయాము అంటే అంధకారంలో పడిపోతాం. అవిద్య అంటే అసలు ఫస్ట్ పాయింట్ ఈ విషయాన్ని మర్చిపోవడమే అవిద్య అంటున్నారు. అజ్ఞానం అంటే అది అంటున్నారు అన్నమాట. కాబట్టి మనం ఎంతో పెద్ద డాక్టర్స్, ఇంజనీర్స్, పిహెచ్డీస్ ఎన్నో చేసి అసలైన భగవంతుని గుర్తు చేయనప్పుడు వాళ్ళు అజ్ఞానంలోనే ఉన్నారు. కాబట్టి ఈ వాళ్ళకున్న జ్ఞానం అంతా వాళ్ళకి ఇంకా ఇంకా భౌతికత్వంతో అటాచ్మెంట్ పెంచి దుఃఖాన్ని భవసాగరంలో పడేసి ఇంకా ఇంకా చీకటి లోకాలు అంటే ఇవి అట్లా పడిపోతారు అన్న దానికి అర్థం అందనమాట. అసలైన ఆధ్యాత్మిక తత్వాన్ని మర్చిపోయారు కాబట్టి. ఇక కర్ములు, జ్ఞానులు, యోగులు అని 3 రకాల వాళ్ళు ఉన్నారు మనుషుల్లో. వాళ్ళు మన ఇంద్రియాలకు ఆ తృప్తిని కలిగించే వ్యాపారాల్లో నిమగ్నమైన వాళ్ళందరినీ కూడా కర్ములు అంటే, మన ఇంద్రియాలను తృప్తిపరచుకోవడానికి మనం చేసే పనులు ఎవరైతే పనులు చేసుకుంటారో వాళ్ళందరినీ కర్ములు అంటారు, ఇంద్రియ తృప్తి కోసం పనులు చేసే అలాగే మరి వాళ్ళు చాలా మంది ఈ రోజుల్లో 99% ఇలాంటి కర్ములే ఉంటున్నారు. ఇక ఇండస్ట్రియలిస్ట్ అవ్వనివ్వండి, ఫైనాన్షియల్ ఫీల్డ్ అవ్వనివ్వండి, పోనీ ఏదైనా కొన్ని సార్లు అవతల వాళ్ళకి సహాయం చేసే ఏజెన్సీలు ఉంటాయి, మరి రాజకీయంలో ఉన్న వాళ్ళు అవ్వనివ్వండి, ఏదైనా సరే ఓవరాల్గా అందరూ ఇంద్రియ తృప్తి కోసమే ఎక్కువగా పనిచేసే వాళ్ళు ఉంటారు. వాళ్ళందరినీ కూడా కర్మీస్ అంటారనమాట. సో ఇవన్నీ కూడా ఇక వాళ్ళు భగవంతుడి కోసం కాకుండా వాళ్ళ ఇంద్రియాలను తృప్తిపరచుకోవడానికి చేసే పనులను అటువంటి వాళ్ళని కర్ములు అంటారు అని చెప్తున్నారు. సో ఇక భగవద్గీతలో ఇంద్రియ తృప్తి కోసం చేసే వాళ్ళని ఏమన్నారు? మూఢులు అన్నారు. అంటే జంతువులు. ఇప్పుడు గాడిద అంటున్నారు. గాడిద అంటే మూఢత్వానికి అది చిహ్నం అట. సో ప్రయోజనం లేని మన ఇంద్రియ తృప్తి కోసం ప్రయత్నించే వాళ్ళు ఈశోపనిషత్తు ప్రకారం అవిద్యనే పూజిస్తున్నారు. సో ఇంద్రియ తృప్తి కోసమే మనం పనులు చేసుకున్నామంటే ఇక మనం అవిద్యలోనే ఉన్నట్లు లెక్క అంటున్నారు అనమాట. కాబట్టి ఇది ఈ విద్య అంటూ ఈ మరి చదువుకుని మనం డిగ్రీలు తెచ్చుకుని ఈ ఇంద్రియ తృప్తి కోసం పనులను చేస్తూ ఆ విషయం కోసమే సహకరిస్తూ ఉంటే మన యొక్క విద్యతో అది ఇంకా డేంజర్, ఇంకా ఎక్కువ హాని కలిగిస్తున్నారు అని చెప్తున్నారనమాట. సో ఈ ఇంద్రియాలతో మనం పనులు చేసుకుని లాభాలు పొందాలి అనే విషయానికి సహకరించడానికే మన యొక్క నాలెడ్జ్ని ఉపయోగించాము అంటే అది ఇంకా డేంజరు అంటున్నారు. అటువంటి నాలెడ్జ్ ఇంకా డేంజరు. ఎందుకు అంటే భగవత్ తత్వాన్ని వదిలేసి భగవంతుడి పైన ఆ దృష్టియే లేకుండా ఈ భౌతికత్వం మీదే దృష్టితో ఈ రకంగా ఇంద్రియ తృప్తి కోసమే జీవనాన్ని సాగిస్తూ ఉంటే కదా విద్యే అంటున్నారు. సో ఒక ఇప్పుడు ఒక సర్పం ఉంటే ఎగ్జాంపుల్ ఏం చెప్తున్నారు? ఒక అమూల్యమైన మణిని ధరించిన సర్పం ఎటువంటి మణి లేని దానికంటే కూడా ఎక్కువ ప్రమాదకరం అంటున్నారు. అసలు మణి లేని సర్పం కంటే మంచి అమూల్యమైన మణి ఉన్న సర్పం ఎక్కువ ప్రమాదం. అంటే ఇప్పుడు హరిభక్తి సుధోదయ అనే గ్రంథంలో కూడా దైవ చింతన లేని మనుష్యులు వాళ్ళ యొక్క విద్య ఇలా శవానికి గనక అంటే డెడ్ బాడీకి గనక అలంకరణ చేస్తే ఎలా ఉంటుందో వాళ్ళ విద్య కూడా అటువంటిది అంటున్నారట. సో అంటే విద్య ఉన్నా ఈ భౌతికంగా మనం అన్నీ ఈ భౌతిక ప్రపంచంలో చదివినా ఈ నాలెడ్జ్ ఉన్నా అసలు భగవంతుణ్ణి గుర్తించినప్పుడు ఇంకా నాలెడ్జ్ అంతా వ్యర్థమే. అది ఇంకా అటువంటి వాళ్ళు ఇంకా డేంజరస్. అసలు జ్ఞానం లేని వాళ్ళకంటే వీళ్ళు ఇంకా డేంజరస్ అంటున్నారు అనమాట. సో వాళ్ళు
ఎందుకంటే ఇక ఇంద్రియాలను మించి మనస్సు అని చెప్పుకున్నాం కదా. మనస్సు కంటే బుద్ధి ఇంద్రియాల కంటే బుద్ధి, మనస్సు ఉన్నతం, మనస్సు కంటే బుద్ధి ఉన్నతం, బుద్ధి కంటే ఆత్మ ఉన్నతం అన్నది మనం భగవద్గీతలో కూడా చూసాం. అందుకని నిజమైన విద్య అంటే ఏమిటి అంటే ఈ చివరున్న ఇంద్రియ తృప్తి కాదు, పైనున్న ఆత్మను తెలుసుకోవడం అసలైన జ్ఞానం అంటున్నారనమాట. సో ఆత్మ సాక్షాత్కారం అంటే ఆత్మ యొక్క తత్వం ఎలా ఉంటుందో మనం అనుభూతి చెంది తెలుసుకోవాలి. అది నిజమైన విద్య. అంతేగాని అటువంటి ఆత్మానుభూతికి దారి చూపించని ఏ విద్య అయినా ఒక రకంగా అవిద్యే అంటున్నారు అన్నమాట ఇక్కడ. కాబట్టి ఇటువంటివన్నీ కూడా మనకి ఈ అవివేకంతో ఇటువంటి విద్యలన్నీ మనం నేర్చుకున్నా కూడా ఈ ఆత్మానుభూతికి మనం గనక వాటిని సహకరించి ఆ మార్గాన్నే మర్చిపోయామంటే అంధకార లోకానికే వెళ్తారు అంటున్నారు. ఇక భగవద్గీత ప్రకారం వేదాలను అపార్థం చేసుకున్న వాళ్ళను వేదవాతరత అంటారు. కొంతమంది వేదాలను తప్పుగా అర్థం చేసుకుంది, కేవలం వేదాలు వల్లిస్తారు. వేదవాతరత అంటే వేదాలు గడగడా చెప్తూ ఉంటారు, కానీ మీనింగ్ కరెక్ట్గా అర్థం చేసుకుని వాళ్ళు. రెండు మాయయాపహృత జ్ఞానం అంటే మరి మనం చూసాం కదా, 4 రకాల వాళ్ళు ఉంటారు మూఢులు అని. సో అదేమిటి, పైకి జ్ఞానం ఉన్నా కూడా వాళ్ళు అసలైన మీనింగ్ తెలుసుకోలేని వాళ్ళు. అలాగే మాయ వల్ల జ్ఞానాన్ని కోల్పోయిన వాళ్ళు. ఆసురంభావం ఆశ్రిత అంటే రాక్షస స్వభావం ఉన్నవాళ్ళు, నరాధములు. వీళ్ళంతా కూడా 4 రకాల వాళ్ళు ఉన్నారు, వేదాలను తెలుసుకోలేని వాళ్ళు అంటున్నారు. వాళ్ళు కొంతమంది తెలిసి చదివి నాకు అన్ని తెలుసు అనుకుంటారు, కానీ భగవంతుణ్ణి తెలుసుకోవడమే వేదాల యొక్క అంతిమ లక్ష్యం. వేదైశ్చ సర్వైర్ అహమేవ వేద్యం అన్నారు కదా. అన్ని వేదాలు చదివినా నువ్వు తెలుసుకునేది నన్నేనని. మరి అసలైన వేద రహస్యం అది, భగవంతుని తెలుసుకోవడమే అన్నది వేదాల యొక్క లక్ష్యం అని తెలుసుకోకుండా వేదాలు వల్లించడం వల్ల ఏ ఉపయోగము లేదు అంటున్నారు అనమాట. ఇంకా వాళ్ళు ఏమిటంటే ఏదో వేదాలు చేస్తే మనకి అది వస్తుంది, ఇది వస్తుంది, పేరు వస్తుంది, లేదా స్వర్గప్రాప్తి వస్తుంది, ఇలా లాభంతోనే ఆలోచిస్తున్నారు. కానీ అసలైన వేదాల యొక్క పర్పస్ ఏమిటి అంటే ఆ జ్ఞానం, భగవంతుణ్ణి తెలుసుకోవడం అనేది వాళ్ళు ఆ విషయాన్ని కంప్లీట్గా వదిలిపెట్టేసిన వాళ్ళు అని. సో ఇక ఫస్ట్ మంత్రంలో చెప్పారు కదా, భగవంతుడే సర్వానికి అధిపతి, ఆయన మనకి ఇచ్చారు ఈ వనరులన్నీ మన జీవనం సాగించడానికి, వాటిల్లో మనకు అవసరమైనంత వరకు తీసుకుని మనం తృప్తి పట్టడం నేర్చుకోవాలి అన్న విషయాన్ని చెప్తున్నారు మళ్ళీ. సో తిరిగి మనం మరి భగవంతుడికి, ఆయన దగ్గరికి చేరడమే మరి మన యొక్క అన్ని రిలీజియన్స్ కూడా చివరికి భగవంతుడి దగ్గరికి ఎలా వెళ్ళాలి అన్నదే చెప్తూ ఉంటాయి. మిగిలినవి కూడా అదే చెప్తున్నారు ఇక్కడ. మానవుణ్ణి మళ్ళీ భగవద్ధామానికి చేర్చడమే సర్వమతాల యొక్క ప్రయోజనం. అన్ని మతాలు కూడా వాళ్ళ వాళ్ళ పద్ధతిలో ఏదో ఆ రకంగానే తిరిగి భగవంతుడి దగ్గరికి వెళ్ళడం అనే విషయం. సో మనిషిలో ఈ భగవత్ చైతన్యాన్ని పెంచడమే అన్ని వేదాల యొక్క ప్రయోజనం. అదే మనం వేదం చదివామంటే భగవంతుడి యొక్క ఆ భగవత్ చైతన్యాన్ని మనలో జాగృతం చేసుకోవడం. భగవత్ చైతన్యం అంటే ఆ భగవత్ తత్వాన్ని తెలుసుకోవడం, ఆ భగవంతుడి యొక్క ప్రాముఖ్యతను, ఆయన యొక్క ప్రెజెన్స్ని మనం అంగీకరించి అనుభవపూర్వకంగా తెలుసుకోవడం. సో అది వేదాల యొక్క పర్పస్ అంటున్నారు. ఇక ఈ వేదవాదరతులంటే ఈ ఆర్గ్యుమెంట్స్, వేదాలు ఇవన్నీ పేరు కోసం, డబ్బు కోసం చేస్తూ అసలైన పర్పస్ని మర్చిపోయి ఇంద్రియ తృప్తి కోసం ఇలా ఏదో కామంతో, కోరికలతో ఉన్న వాళ్ళు మరి అనవసరపు విషయాలే వేదాల్లోవి తీసుకుంటా. అంటే వేదాల్లో అనవసరం ఏమి ఉండదు, కానీ ఇది చేస్తే అది పుణ్యం, ఆ లోకం వస్తుంది, ఈ లోకం వస్తుంది అనే విషయాలు కూడా వేదాల్లో ఉన్నాయి, అది నిజం. కాబట్టి
వాటి మీదే కాన్సన్ట్రేట్ చేసి ఆ బెనిఫిట్స్ వరకే తీసుకుంటున్నారు కానీ అసలైన లక్ష్యం భగవంతుణ్ణి పొందడం అది మర్చిపోయినప్పుడు ఇక వాళ్ళు పెడదారిలోనే ఉంటారు. తప్పుగా వ్యాఖ్యానిస్తారు వేదాలను, ఇతరులను కూడా తప్పు ద్రోవ పట్టిస్తారు అని చెప్పి చెప్తున్నారు. కాబట్టి వేదవాదరతులు గురించి కొంచెం కేర్ఫుల్గా ఉండాలి అంటున్నారు. ఎవరైనా ప్రామాణికుడైన గురువు దగ్గర ఇవి వినాలి అంటున్నారు. ఈ ఉపనిషత్తు ముండకోపనిషత్తులో కూడా ఇదే నిర్దేశం చెప్పారు. కాబట్టి ఇలా తెలిసి తెలియనకుండా ఉండే చెప్పిన వాళ్ళ దగ్గర జాగ్రత్త. మీరు గురు శిష్య పరంపరలో ఉన్న వాళ్ళను ఆచార్యుడిగా స్వీకరించండి అని చెప్పడం జరిగింది. సో కరెక్ట్గా వేదాలను ఎక్స్ప్లెయిన్ చేయగలిగిన వారు. నెక్స్ట్ 10th మంత్ర. అన్యదేవాహుర్విద విద్యయా అన్యదాహుర అవిద్యయా ఇతి శుశ్రుమధీరాణం ఏనస్తద్విచక్షిరే. అంటే విద్యా సాధన వల్ల ఒక ఫలం, అవిద్యా సాధన వల్ల ఇంకొక ఫలం వస్తుంది అని చెప్పి ప్రాజ్ఞులు చెప్పారు. సో ఇది ఈ 2 మంత్రాలు కనెక్టెడ్గా ఉంటాయన్నమాట. సో 9వ దాంట్లో అజ్ఞానం డేంజరస్, కానీ ఆ జ్ఞానంతో ఉన్న వాళ్ళు ఆ జ్ఞానాన్ని తప్పు రీజన్కి వాడటం ఇంకా డేంజరస్ అని చెప్పారు. అజ్ఞానంతో ఉన్న వాళ్ళు అంధకార బంధురం అయితే వాళ్ళు అంధకార లోకాల్లోకి వెళ్తే, అజ్ఞాన లోకాల్లోకి విద్య అనే బుద్ధితో ఆ జ్ఞానంతో కసరత్తులు చేస్తూ దాన్ని రాంగ్ వేలో ఉపయోగించుకున్నప్పుడు ఆ జ్ఞానాన్ని ఇంకా ఎక్కువ చీకటి లోకంలో ప్రవేశిస్తారు అని చెప్పి ఈ 9వ మంత్రంలో 10వ మంత్రంలో ఏం చెప్తున్నారు? ఇటువంటివి విద్యా సాధన వల్ల ఒక ఫలం అయితే అవిద్యా సాధన వల్ల ఇంకొక ఫలం వస్తుంది అంటున్నారనమాట. అని ప్రాజ్ఞులు, పెద్దవాళ్ళు, తెలిసిన వాళ్ళు చెప్పారు. విద్యా సాధనతో నీకు ఒక ఫలితం వస్తే అవిద్యా సాధనతో ఇంకొక ఫలితం. అన్యత్యేవ అంటే వేరేది, అహుర్ అంటే చెప్పడం, విద్యా సాధనతో, అన్యత్ అంటే వేరైనది, అహు అవిద్యయ. సో విద్యా సాధనతో ఒకటి, అవిద్యతో ఇంకొకటి వస్తుంది ఫలితము. ఇది శుశ్రమ ధీరాణ అంటే ఇది అని చెప్పి బుద్ధిమంతుల వల్ల మనం విన్నాము. ఏ నస్తద్ విచచక్షిరే అంటే ఎవరైతే మనకి ఈ విధంగా చెప్పారో వాళ్ళ దగ్గర నుంచి విన్నాం, ధీరుల దగ్గర నుంచి అంటున్నారనమాట. ధీరాణం అంటే బుద్ధిమంతుల దగ్గర నుంచి మనం ఇది విన్నాము. ఏమని? ఆ విద్యతో నీకు ఒక ఫలితం వస్తుంది, అవిద్యతో ఇంకొక ఫలితం వస్తుంది అని చెప్పి ఈ బుద్ధిమంతుల దగ్గర నుంచి, ప్రాజ్ఞుల దగ్గర నుంచి మనం విన్నాము అంటున్నారు. సో ఇక్కడ దీని మీనింగ్ ఏమిటో చెప్తున్నారు. సో మనం భగవద్గీతలో కూడా 13th చాప్టర్లో చూసాం. జ్ఞానం అంటే ఏమిటి అంటే ఏం చెప్పారు? ముందు అక్కడ జ్ఞానాన్ని గురించి మనకు కొన్ని లక్షణాలు చెప్పారు. మనిషి సంపూర్ణ సభ్యతను అలవర్చుకుని అందరినీ గౌరవించాలి. కేవలం పేరు ప్రతిష్టల కోసం నటించకూడదు, మనం ఏదో ధర్మపరాయణులు అన్నట్లుగా. అలాగే దైహికమైన అంటే ఈ భౌతిక పనుల వల్ల కానీ, మనం చేసే ఆలోచనల వల్ల కానీ, మన మాటల వల్ల కానీ, అంటే మనం మనసా వాచ కర్మణ ఎవరికి కూడా ఆందోళన కలిగించకూడదు. మన మాటలతో కానీ, మన మనసులో ఆలోచనలతో కానీ, మన చేష్టలతో కానీ ఎవరికి ఆందోళన కలిగించకూడదు. అలాగే ఇదంతా జ్ఞానం. అంటే జ్ఞానం మొదలు పెట్టటమే మనకు వినయం విధేయత అనే మాటలతో మొదలు పెడతారు. మీకు గుర్తుంటే క్షేత్రజ్ఞ యోగంలో జ్ఞానం అంటే ఏమిటన్న దానికి ఏం చెప్తారు అంటే అసలు వినయం, విధేయత ఇవన్నీ అన్నమాట. అది ఫస్ట్ పాయింట్. సో అందుకని మనిషి అందరినీ గౌరవించడం, మనం ఏదో గొప్ప ధర్మపరాయణం అన్నట్లు నటించకుండా ఉండడం, అలాగే ఇతరులకు ఆందోళన కలిగించకుండా ఉండడం, ఇతరులు రెచ్చగొట్టిన సహనం ఉండడం, పేషెన్స్ చాలా ఇంపార్టెంట్. తర్వాత ఇతరులతో వ్యవహరించేటప్పుడు ద్వంద్వ వైఖరి అంటే అది మనసా వాచ కర్మణ ప్రవర్తించాలి. మనసులో ఒక ఆలోచన పెట్టుకుని పైకి వేరే మాటలు చెప్పినప్పుడు అది నువ్వు కంప్లీట్గా అది అజ్ఞానం కింద లెక్క. సో అందుకని ఎప్పుడు కూడా నిష్కల్మషత్వం, కల్మషం లేకుండా నీకున్న మాటను నువ్వు బయటికి
చెప్పాలి, లేదా మాట్లాడకుండా అయినా ఊరుకోవాలి. అంతేగాని ఆ ద్వంద్వ వైఖరి ఉండకూడదు. అంటే పైకి ఏదో మన వాళ్ళు అంటారు, నోరుతో మాట్లాడి నొసటితో వెక్కిరిస్తున్నారు అని ఏదో అంటూ ఉంటారు. అటువంటి ప్రవర్తన కానీ అటువంటి స్వభావం కానీ చూపకూడదు. అలాగే ఆత్మ అని చెప్తున్నారు. ఆత్మ సాక్షాత్కారం దశకు తీసుకువెళ్ళగల గురువు గారిని ఒకరిని చూసుకుని వాళ్ళని శరణ వేడి మనం మరి తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపరీక్షంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః అన్నారు కదా. తద్విద్ధి ఈ రకంగా తెలుసుకో. ఏది? ప్రణిపాతేన వినయంగా, పరిప్రశ్నేన సేవయ వినయంగా ప్రశ్నలు వేస్తూ సేవలు చేస్తూ నువ్వు తెలుసుకో. ఏది? జ్ఞానాన్ని. అప్పుడు నువ్వు ఇలా వినయంగా సేవ చేస్తూ ప్రశ్నిస్తూ నువ్వు గురువును అడిగినప్పుడు ఉపదేక్షంతితే జ్ఞానం, నీ జ్ఞానాన్ని ఉపదేశిస్తాడు. ఎవరు? జ్ఞానిన తత్వదర్శిన, తత్వాన్ని దర్శించిన ఆ జ్ఞాని నీకు ఉపదేశిస్తాడు అని. అంటే అటువంటి గొప్ప గురువు దగ్గర నువ్వు వెళ్ళి ఈ రకంగా నేర్చుకో జ్ఞానాన్ని అని చెప్పి అక్కడ భగవద్గీతలో చెప్పిన విషయం మళ్ళీ ఇక్కడ మనకి గుర్తు చేస్తున్నారు. ఆత్మ సాక్షాత్కార దశను పొందడానికి మరి శాస్త్రాలు చెప్పిన నియమ నిబంధనలన్నీ పాటించాలి. సో శాస్త్రాలను పాటించినప్పుడు ఎప్పుడు కూడా నష్టపోం. సో ఈ వేదాల్లో చెప్పిన విషయాలు, సో ఆత్మ సాక్షాత్కారానికి ఈ వేదాలు సూచించిన పద్ధతిని ఫాలో అవ్వండి అంటున్నారు. అలాగే శాస్త్రాల్లో చెప్పిన సిద్ధాంతాల్లో అసలు విశ్వాసంతో ఉండాలి. విశ్వాసం లేకుండా ఫాలో అవడంలో అర్థమే ఉంది. సో ఈ శాస్త్రాల పట్ల విశ్వాసాన్ని మనం పెంచుకుని అందులో చెప్పింది, అందుకే మనకు ఆ విశ్వాసం కోసం మొదటే ఏం చెప్పారు? అవి తల్లి లాంటివి. తల్లి మనం ఏది చెప్పినా మరి బిడ్డ తల్లి ఏది చెప్పినా నమ్ముతుంది కదా. సో ఎందుకు? తల్లి బిడ్డ మంచి కోసమే చెప్తుంది కాబట్టి, తనకి తెలిసిన విషయాన్ని చెప్తుంది కాబట్టి. వేదాలు అటువంటివి. మనం తిరిగి ఇది రైటా రాంగా అని ప్రశ్నించవలసిన అవసరం ఎంత మాత్రం లేదు. వేదాలలో ఉన్నది అంటే అది అక్షరాల పాటించడానికి అర్హత ఉన్న వాక్యమే అని చెప్తున్నారు. ఆ విశ్వాసంతో వేదాలను ఫాలో అవ్వాలి అలాగే అని అంటున్నారు. ఆత్మసాక్షాత్కారం పొందడానికి మరి అనుకూలమైనటువంటి ప్రతికూలమైన ప్రాక్టీసులన్నిటించి దూరంగా ఉండాలి. మనం ఈ ఆత్మసాక్షాత్కార మార్గానికి అడ్డంకులుగా ఉన్న ఎటువంటి విషయాలనైనా మనం వదులుకోవాలి, దూరంగా ఉండాలి వాటికి. అలాగే మన శరీరానికి అవసరమైన దానికన్నా ఎక్కువగా ఏది ఆశించకూడదు. అంటే టూ మచ్ ఫుడ్ అవ్వనివ్వండి, టూ మెనీ కంఫర్ట్స్ అవ్వనివ్వండి, టూ మచ్ మనీ అవ్వనివ్వండి, ఏదైనా ఆ దురాశ అనేది వద్దు. నీ జీవనం తృప్తిగా నువ్వు సాగించుకోవడానికి అవసరమైనంత వరకు నువ్వు ఉంచుకో అంటున్నారు. అంతేగాని దురాశ వద్దు. అలాగే ఈ దేహాత్మ బుద్ధిని వదిలిపెట్టి మరి శరీరానికి సంబంధించిన మనం ఈ బాడీ అనుకోకుండా మనం లోపల ఉన్న ఆత్మ అనే విషయాన్ని పదే పదే గుర్తు చేసుకోవాలి. మనం ఈ పై భౌతిక అంటే మాట కూడా అనుకున్న కొన్నికి మనకు ఆ భావం కొంచెం ఇంకుతుంది. బట్ అంటే ఎంతసేపు ఇక భౌతిక అవసరాలు, భౌతిక ఫీలింగ్స్, వాళ్ళు ఇలా అన్నారు, ఎవరైనా ఏదన్నా అన్నా వదిలిపెట్టేయడం. మనం అది మనసులో పెట్టుకుని ఇలా అన్నారేమిటి, అలా అన్నారేమిటి అనేది మనం పట్టించుకోకుండా ఉండగలగటం. ఎందుకంటే పట్టించుకున్నామంటే అది మైండ్లోనే జీవిస్తున్నాం అన్నమాట. మనస్సు కూడా మరి పార్ట్ శారీరకమే కదా, సూక్ష్మ శరీరం కదా. సో ఇంకా మనం ఆత్మ లెవెల్కి ఎక్కడ పెరుగుతాము? ఈ మైండ్లో ఫీలింగ్స్నే మనం ఆలోచిస్తూ ఎంటర్టైన్ చేస్తూ మనం అదే భావాలతో ఉంటున్నప్పుడు వాటిని పక్కకి నెడితేనే మనం ఆత్మలోకి, ఆ తత్వంలోకి ప్రవేశించి ఆ శుద్ధత్వంలోకి వెళ్ళగలుగుతాం. సో ఇది ప్రాక్టికల్గా ఆలోచించిన ఎవరైనా ఏదైనా అన్నప్పుడు దాని గురించే ఆలోచిస్తూ మైండ్ అంతా ఆలోచనలు నింపుకుని కోపము, ద్వేషము, దుఃఖము, ఈ డిప్రెషన్ ఇవన్నీ తెచ్చుకుంటుంటే ఏమొస్తున్నాయి? కంప్లీట్ భౌతికత్వంలో ఉంటున్నాయి. ఏదో అన్నారు, ఎవరు ఎందుకన్నారు, ఏదన్నారు, అది నిజమైతే బాధపడక్కర్లేదు, నిజం కాకపోతే అది ఎలాగూ నిజం కాదు అనుకుని వదిలేసామనుకోండి, వదిలేస్తే మనకే మైండ్ అంతా శుభ్రంగా ఉంటుంది, ఇవేవి లేకుండా ఈ ఫీలింగ్స్. సో అది ఒక చిన్న ఎగ్జాంపుల్ చెప్తారనమాట. సో ఇట్లా మైండ్ని మనం అన్నెసెసరీ ఫీలింగ్స్తో నింపుకోకుండా ఖాళీగా ఉంచుకున్నప్పుడే ఆ ఎంటీనెస్ నుంచి మనం ఆ శుద్ధత్వం అలా ఆ క్లీన్గా ఉన్నప్పుడే
మనం ఆత్మతత్వంలోకి వెళ్ళడం ఈజీ అవుతుంది. ఈ అన్నెసెసరీ భావాలు, ఫీలింగ్స్ ఇవన్నీ మురికి లాంటివి, కల్మషం లాంటివి, వీటిని మలినం, వీటన్నిటిని మనం క్లీన్ చేసేయాలి. చేసినప్పుడు ఆ నిష్కల్మషత్వం మెల్లమెల్లగా మనం ప్రాక్టీస్ చేయొచ్చు. అది ఇక్కడ చెప్తున్నారు. సో దేహాత్మ బుద్ధిని వీడటం అంటే అక్కడ అది అర్థం. ఎంతసేపు వీళ్ళు ఈ అటాచ్మెంట్స్తో, ఈ భావాలతో ఉండకుండా మనం మన శరీరం అనుకోకుండా ఉండగలుగుతాం. ఇక మరి మనకి దేహం ఉన్నంత వరకు జన్మ మృత్యు జరా వ్యాధులు ఉంటాయి కదా. పునర్జన్మ, ముసలితనం, రోగం, మరణం ఇవన్నీ తప్పదు అనే విషయాన్ని మనం గుర్తుంచుకోవాలి. ఈ బాడీ ఏమిటి అంటే జన్మ మృత్యు జరా వ్యాధులు, మళ్ళీ మనకి ఈ బంధాలు ఉంటే మళ్ళీ పునర్జన్మ అనే విషయాన్ని మనం గుర్తుంచుకున్నప్పుడు మనం కొంతైనా ఈ భౌతికత్వం నుంచి మనం ఈ బాడీ కాదు ఆత్మ అనే విషయాన్ని మనం కొంతవరకు ప్రాక్టీస్ చేయగలుగుతాం. కాబట్టి ఈ భౌతిక దుఃఖాలన్నిటి నుంచి విముక్తులు కావడం కోసం ప్రయత్నించడం వల్ల ప్రయోజనం లేదు. మన ఆధ్యాత్మికమైన నిజస్థితి ఏమిటి మనది అంటే ఆత్మతత్వం, ఆ సచ్చిదానంద తత్వం. అది మళ్ళీ మనం తిరిగి పొందడానికి ఏది మార్గం అని అన్వేషించడమే మనకి ఉత్తమమైన పద్ధతి. సో ఇట్లా ఈ భౌతికత్వంలో పడి ఈ జన్మ మృత్యు జరా వ్యాధుల్లో కొట్టుకుంటూ ఉండడం కాదు. అసలు నీ సహజతత్వం ఈ ఇంద్రియాలు కాదు, మనస్సు కాదు, బుద్ధి కాదు, నువ్వు అన్నిటికంటే ఉత్తమమైన ఆత్మవు. సో ఆ ఆత్మతత్వంలో నీకు ఈ మనస్సులో ఈ ఆలోచనలు, దుఃఖాలు, కోపాలు, జలసీలు ఏవి ఉండవు. కాబట్టి ఈ మైండ్ నుంచి బుద్ధిలోకి వెళ్ళు వివేకంతో, ఆ బుద్ధి నుంచి ఇంకా శుద్ధత్వంతో ఆత్మతత్వంలోకి వెళ్ళు. ఇవన్నీ క్లీన్ చేసేసుకుని మనసులో నుంచి శుద్ధి చేసేసుకుని ఆ ప్యూర్ స్టేజ్లోకి వెళ్ళు. ఉంది నీలో లోపల. ఈ మైండ్లో ఉన్న కాలుష్యాల వల్ల కవరప్ అయిపోయింది, కనపడటం లేదు. కాబట్టి ఈ కాలుష్యాలన్నీ నెట్టివేయి. అప్పుడు నీకు అది క్లీన్ అయినప్పుడు నువ్వు క్రమేణా నువ్వు ఆ శుద్ధత్వంలోకి వెళ్తావు, నీ సహజతత్వం అని. కాబట్టి ఆ సహజతత్వంలోకి వెళ్ళడానికి ఈ రకమైన ప్రయత్నం చేస్తూ ఆ సహజతత్వాన్ని అన్వేషించడమే మనకి ఉత్తమమైన పద్ధతి మనిషికి అని చెప్తున్నారు. అది మనం చేయవలసిన పని అని. సో ఈ ఆధ్యాత్మిక పురోభివృద్ధికి అవసరమైన జీవిత అవసరాల వరకు మనం తీసుకోవచ్చు. అంతేగాని లగ్జరీస్ కోసం బాడీని, ఇంద్రియాలని, మైండ్ని సుఖపెట్టడం కోసం ఇంకా ఇంకా మనం జీవిత అవసరాలు కావాలి అనుకోవడం అది ఈ మన యొక్క ఆత్మతత్వ జ్ఞానానికి ఉపయోగపడని విషయం అన్నమాట. సో అంటే ఇంకా కంఫర్ట్స్ కావాలి, సుఖాలు కావాలి బాడీకి, ఇంద్రియాలకు అనుకున్నప్పుడు ఇక ఆధ్యాత్మిక పురోగభివృద్ధికి అవసరమైనంత వరకే నువ్వు జీవిత అవసరాలను గ్రహించు. అంతేగాని ఇంకా ఇంకా సుఖాలు కావాలి అనుకున్నప్పుడు నువ్వు అటువంటి ఆసక్తి చూపకూడదు అంటున్నారు. సో నీ ఆసక్తి ఈ భౌతిక శరీరాన్ని సుఖపెట్టడం మీద ఉండకూడదు. నీ ఆత్మతత్వాన్ని కనుక్కో. నీకు ఈ శరీరం సాగిపోవడానికి, కంఫర్టబుల్గా జీవించడానికి తగ్గంత వరకు తీసుకో. ఆ తర్వాత మరి శాస్త్రాలు చెప్పిన దానికంటే ఎక్కువగా ఈ భౌతికత్వం మీద ఆసక్తి చూపకూడదు అంటున్నారు కదా. అంటే ఏదైనా ఇంట్లో గృహం మీద కానీ, ఫ్యామిలీ మీద కానీ శాస్త్రాలు చెప్పాయి బాధ్యత వదిలేసి వెళ్ళిపోమనలా, అందరినీ చూసుకోమనే చెప్పారు, బాధ్యతలు నిర్వర్తించమని. కానీ ఇదే కంప్లీట్, ఇంతకంటే మనకి వేరేది లేదనే తీవ్రమైన అటాచ్మెంట్ వద్దు. నీ బాధ్యతలను చేసి నువ్వు నిర్వర్తించి నువ్వు ఆ డిటాచ్మెంట్ మెంటాలిటీతో ఉంటుంది నేర్చుకో. హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్ అంటూ ఉంటారు. అంటే నీవు చేయవలసిన బాధ్యతలు చేసి మనసులో టూ మచ్ నాది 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 అనే ఆ రాగాలు, ద్వేషాలని పెంచుకోవద్దు అంటున్నారు. ఎందుకు రాగద్వేషాలు పెంచుకున్న కొందికి అవి ఎంత స్ట్రాంగ్ అంటే, ఎంత జిడ్డు అంటే నెక్స్ట్ జన్మలో కూడా వచ్చేసి మన రాగద్వేషాలతోనే మనం ఉంటాం, కానీ ఆ ప్యూర్ ఆత్మలోకి వెళ్ళడానికి సాధ్యపడదు. అందుకని ఆ రాగద్వేషాలు తగ్గించుకుంటూ నువ్వు అలాగని వాళ్ళందరినీ వదిలిపెట్టేసే అని అనడంలా. వేదాలు నువ్వు చేయవలసిన చేయమని చెప్తున్నాయి. చేసి ఆ మనస్సులో నీకు ఆ తీవ్రమైన రాగద్వేషాలు పెట్టుకోకు అంటున్నారు. ఇంకా మనసు కనిపించే ఈ కోరికలు,
కోరికలు తీరినప్పుడు సంతోషం, మరి కోరికలు తీరినప్పుడు దుఃఖం, ఇవన్నీ పొందవద్దు. మరి అంతే కదా, అంటే రాగద్వేషాలకు గురి కాకు. నీకు ఇష్టమైనది జరిగినప్పుడు ఉబ్బిపోవడం, తప్పిపోవడం, ఇష్టం లేనిది జరిగినప్పుడు కృంగిపోవడం, డిప్రెస్ అయిపోవడం, ఇలా అవ్వకు. అంటే సమత్వంతో ఉండు. ఎందుకు మనకు కర్మయోగంలో కూడా ఆ సమత్వమే యోగం అన్నారు. ఎవరైతే ఇలా రెండు పరిస్థితుల్లో ఒకే రకంగా ఉండగలుగుతారో వాళ్ళే మరి ఆ సమత్వం, అంటే వాళ్ళ మనసులో రాగము ద్వేషము రెండు కూడా లేవు, ఎక్కువగా బ్యాలెన్స్డ్గా ఉంటున్నారు. అలాంటి స్థితిలోనే ఆత్మతత్వంలోని ప్యూరిటీని తెలుసుకోగలరు. కాబట్టి చెప్తున్నారు అట్లా ఉండు అని. అలాగే భగవంతుడికి భక్తుడై అనన్య మనస్సుతో ఆయన్ని సేవించాలి. భగవంతుడి మీద ఆ విశ్వాసం, మరి సమస్తము కూడా నడిపించేది ఒక్క త్రాటి మీద ఎవరు అంటే భగవత్ శక్తి. కాబట్టి ఆ భగవంతుడి మీద విశ్వాసం అనేది తప్పకుండా ఉండాలి. అలాగే ఆధ్యాత్మిక సాధనకు అనుకూలమైన మంచి వాతావరణంలో, అంటే మనకి స్పిరిచువల్గా ప్రోగ్రెస్ అవ్వాలన్నా కూడా దానికి అనుకూలమైన వాతావరణం కొంత ఉండాలి. అంటే ఏకాంత ప్రదేశాల్లో ఉండడం అంటే అన్నీ వదిలేసి ఏదో అడవికి వెళ్ళక్కర్లేదు. బట్ మనం చూడండి, ఎవరైనా నలుగురు మనుషులు మాట్లాడుకుంటున్నారంటే, ఏదైనా జపం చేసుకుంటున్నా, ఏదో మెడిటేషన్ చేసే వాళ్ళని పూజ చేస్తున్నా చెవులన్నీ అటే ఉంటాయి. అది వినాలి అనిపిస్తుంది. ఏదో ఇంట్రెస్టింగ్గా వీళ్ళంతా మాట్లాడుకుంటున్నారు, త్వరగా పూజ చేసి వెళ్ళి జాయిన్ అవుదాం అనుకుంటాం. సో అంటే అట్లా అనవసరపు విషయాలు, అనవసరపు మాటలు, ఈ విషయాల మీద ఆసక్తిని తగ్గించుకుని మన యొక్క ఆధ్యాత్మిక మార్గం మీద ఇంట్రెస్ట్ని పెంచుకోవాలి అంటున్నారు. ఇంకా భక్తులు కాని వారు ఉండే ప్లేసుల్లో మనం వదులుకోవాలి. మరి ఇక్కడ మనకి భక్తి అనే విషయానికి ఎంత మాత్రం ఇక్కడ ఉపయోగం లేదు అనుకున్నప్పుడు వీలైనంత వరకు అటువంటి ప్రదేశాల్లోకి అవాయిడ్ చేయాలి అంటున్నారు. ఇక ఈ భౌతిక జ్ఞానం మనం ఎంతైనా సంపాదించవచ్చు. ఎంత పెద్ద పెద్ద డిగ్రీలు, పిహెచ్డీలు ఎన్నో ఉండొచ్చు. కానీ ఈ భౌతిక జ్ఞానం అంతా కూడా మన శరీరం అంతమైనప్పుడు పోతుంది. కానీ ఆధ్యాత్మిక జ్ఞానం మాత్రం శాశ్వత. అది మన వెంట నెక్స్ట్ జన్మకు కూడా వస్తుంది. చెప్పారు కదా, ఈ యోగంలో కంప్లీట్ చేయలేని వాళ్ళు ఏమవుతారు అంటే నెక్స్ట్ జన్మలో కూడా వాళ్ళు తీసుకుని ఎక్కడ వదిలిపెట్టారో అక్కడి నుంచి కంటిన్యూ చేయొచ్చు. సో భౌతిక జ్ఞానం ఎంతైనా సంపాదించవచ్చు, అది ఈ దేహంతో పోతుంది. కానీ ఆధ్యాత్మిక జ్ఞానం మనతోనే ఉంటుంది అని చెప్పి తెలుసుకోండి. ఆ రకంగా ఈ విజ్ఞాన తత్వాన్ని గురించి, ఆధ్యాత్మిక జ్ఞానం గురించి పరిశోధన చేయాలి అంటున్నారు అనమాట. సో ఈ 18 విషయాలు, నిజమైన జ్ఞానం పెంపొందించుకోవడానికి ఈ 18 విషయాలు కూడా క్రమ పద్ధతిలో అనుసరించాలి. చాలా నైస్ పాయింట్స్ ఇవి, 18 పాయింట్స్. అంటే భగవద్గీతలో, శాస్త్రాల్లో చెప్పిన విషయాలన్నీ జ్ఞానం నేర్చుకోవాలి, జ్ఞానాన్ని సంపాదించాలి, ఆత్మతత్వాన్ని. జ్ఞానం అంటే నిజమైన జ్ఞానం ఏది? ఈ బుకిష్ నాలెడ్జ్ కాదు, ఆ నిష్కల్మషమైన ప్యూర్, ఆ సచ్చితానందమైన ఆత్మతత్వాన్ని తెలుసుకోగలగటం, అది భగవత్ తత్వాన్ని. సో అటువంటి జ్ఞానం కావాలి అంటే ఏం చేయాలి అంటే ఈ 18 పాయింట్లు ఫాలో అవ్వమంటున్నారు అనమాట. ఈ క్రమ పద్ధతిలో నిజమైన జ్ఞానాన్ని పెంచుకోవడానికి ఈ 18 అంశాలని అనుసరించండి అంటున్నారు. ఇక ఇవి తప్ప మిగిలినంతా అజ్ఞానమే అని చెప్పి భగవంతుడు జ్ఞానం గురించి ఇదంతా చెప్పి, ఇది తప్ప అన్యమైనది ఏదైనా అజ్ఞానమే అన్నారు ఆయన. సో ఇది నిజమైన జ్ఞానం అని చెప్పి చెప్తున్నారు. సో ఇప్పుడు భక్తి వినోద ఠాకూర్ ఉన్నారు కదా, ఆయన భక్తి సిద్ధాంత సరస్వతి తండ్రి గారు. అంతకుముందు గురువులు, అంటే ఆయన గురువు జగన్నాథ్ దాస్ బాబాజీ, ఆయనకు గురువు భక్తి వినోద ఠాకూర్. సో ఈ భౌతిక జ్ఞాన విధానాలన్నీ కూడా మాయాశక్తికి అంటే ఈ మెటీరియల్ నాలెడ్జ్ అంతా కూడా బాహ్య లక్షణాలే అంటున్నారనమాట. వాటిని అభ్యసించడం వల్ల మనం ఏ విధంగానూ జంతువుల కంటే ఏమీ అధికులం కాము. ఏదో మన శరీరాన్ని సుఖపెట్టుకోవడానికి మనకి మంచి పొజిషన్ రావచ్చు, ధనం వచ్చి కంఫర్ట్స్, లగ్జరీస్ రావచ్చు, కానీ అది జ్ఞానంలో అంతా అజ్ఞానం కిందే లెక్క అంటున్నారు. ఈ జంతువు గనుక సుఖపడటానికి ప్రయత్నం చేసుకున్నట్టే కానీ నిజమైన జ్ఞానం
ఏమీ ఉండదు వాటి వల్ల అంటున్నా. అయ్యో అదేమిటి మరి అసలు మనం జీవనం సాగించాలంటే ఏదో ఒక ఉద్యోగం ఉండాలి, చేసుకోవాలి, దాంట్లో తప్పే ఉందని. తప్పేమీ లేదు, చేయమని అంటున్నారు. నీ డ్యూటీస్ నువ్వు చేయి, కానీ ఏ భావంతో చేస్తావు? ఇది నువ్వు భౌతికత్వంతో చేస్తున్నావా, లేదు అంటే నువ్వు జీవనం సాగించడం కోసం చేస్తూ లోపల నిజమైన ఆధ్యాత్మిక తత్వాన్ని పెంచుకుంటున్నావా? సో నీ డ్యూటీస్ నువ్వు చెయ్యి అని ఇక్కడ ఈ పాయింట్లో కూడా చెప్పారు కదా. చేస్తూ నువ్వు ఈ రాగద్వేషాలకు దూరంగా ఉండు అని చెప్పి చెప్తున్నారు. సో బిగినింగ్ అందరినీ గౌరవించు, ఆ, నటించకు, ఏదో పెంచి ధర్మపరాయణలాగా నిజంగా ఉండు. నీ పనుల వల్ల కానీ, నీ ఆలోచనల వల్ల కానీ, నీ మాటల వల్ల కానీ ఎవరికి కష్టం కలిగించకు. అలాగే ఎవరైనా నిన్ను రెచ్చగొట్టిన సహనంతో ఉండు. క్రోధాన్ని తెచ్చుకోకు. మరి నువ్వు పైకి ఒక రకంగా లోపల ఒక రకంగా ఉండకు. నువ్వు మనసావాచ కర్మల నిజాయితీగా నీ యొక్క మనస్తత్వాన్ని ప్రదర్శించు, అంతేగాని ద్వంద్వ వైఖరి వద్దు. అలాగే ఒక మంచి గురువును చూసుకుని మరి ఆయన దగ్గర విషయాన్ని నేర్చుకోవడానికి ప్రయత్నించు. అలాగా శాస్త్రాలను పాటించు, శాస్త్రాల్లో విశ్వాసాన్ని ఉంచుకో, విశ్వాసంతో శాస్త్రాలను ఫాలో అవ్వు. తర్వాత ఈ ప్రయత్నానికి, ఆధ్యాత్మికతకు, ఆత్మసాక్షాత్కారానికి వ్యతిరేకమైనటువంటి విషయాలను వాటికి దూరంగా ఉండు. అలాగే మన శరీరాన్ని చూసుకోవడం కంటే ఇక వేరే ఏదీ లేదనే భావనను వదులుకో. ఈ శరీరాన్ని పోషించుకోవడం, శరీరాన్ని సుఖపెట్టుకోవడం ఇదే ముఖ్యం అని శరీర పాలన కోసమే నువ్వు ఉండకుండా ఉండడం నేర్చుకో. ఈ దేహాత్మ బుద్ధిని పక్కన పెట్టి మరి తన శరీరానికి సంబంధించిన వారిని అంటే వీళ్ళే నా వాళ్ళు, వాళ్ళే నా వాళ్ళు, వీళ్ళు బయట వాళ్ళు అనే ఫీలింగ్ కూడా లేకుండా అందరినీ కూడా సమత్వంతో చూడగలగటం అనేది కూడా అలవర్చుకోవాలి. అదేమిటి అంటే మన వాళ్ళకు మనం రెస్పాన్సిబిలిటీ ఉంది, వాళ్ళకి అన్నీ చెయ్యాలి, కానీ మనం మన వాళ్ళకే ఉండాలి, పక్క వాళ్ళకు ఉండకూడదు, లేదా అనే స్వార్థ బుద్ధి ఉండకూడదు. మరి అందరినీ కూడా ఆ సమత్వంతో చూడడం నేర్చుకోవాలి. అలాగే ఈ జన్మ మృత్యు జరా వ్యాధుల యొక్క దోషాన్ని గుర్తించగలగాలి అంటున్నారు. కాబట్టి ఆధ్యాత్మిక మార్గాన్ని అన్వేషించడమే మనకి ఉత్తమమైన పద్ధతి. ఈ భౌతికత్వం కాదు మనకు కావాల్సింది. మనకు కావాల్సింది ఆధ్యాత్మికత వైపు వెళ్ళడం అనే విషయాన్ని తెలుసుకోవడం. మరి ఈ అనవసరపు జీవిత అవసరాల పట్ల మమకారం, ఆసక్తి పెంచుకోకుండా ఉండడం. అలాగే శాస్త్రాలు చెప్పినట్లు మన ఫ్యామిలీ అయినా, మన వస్తువుల పట్ల అయినా, ఏదైనా మనం శాస్త్రాలు చెప్పినట్లు మన బాధ్యతను మనం నిర్వర్తిస్తూ ఉండాలి. కానీ ఇది నాది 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 అంటూ ఎన్నో సంవత్సరాలు, తరాలు ఇక వీళ్ళే నా వాళ్ళు, ఇదే నా ఇల్లు అంటే ఎన్నాళ్ళు ఉంటుంది? ఈ శరీరం ఉన్నంత వరకే ఏ సంబంధాలైనా, ఏ వస్తువులైనా. కాబట్టి ఆ విషయాన్ని అర్థం చేసుకో. అలాగనే అన్నీ వదిలేసి వెళ్ళిపోవాలా, వాళ్ళని ఏం పట్టించుకోకూడదు అంటే శాస్త్రాలు చెప్పాయి, నీ బాధ్యతలని చెయ్యి, అంతేగాని టూ మచ్ అటాచ్మెంట్లు పెట్టేసుకుని నువ్వు ఉండకు, అరాగద్వేషాలు అని చెప్పి చెప్తున్నారు. సో ఏదైనా ఏ వాంఛనీయమైన అంటే నీకు కావాల్సింది జరిగినా, నీకు జరగకూడదు జరిగినా నువ్వు సమత్వంతో ఉండడానికి ప్రయత్నించు. భగవంతుడి పట్ల భక్తితో ఉండు. మరి అనవసరపు విషయాల్లో కల్పించుకోకు, అనవసర ప్రసంగాలలో నువ్వు పాల్గొనకు. అలాగే భక్తి లేని ప్రదేశాలను వదులుకో. మన యొక్క భౌతిక జ్ఞానం ఈ జన్మతో అంతరిస్తుంది, కానీ ఆధ్యాత్మిక జ్ఞానం నెక్స్ట్ జన్మలో కూడా వస్తుంది, కంటిన్యూ చేయొచ్చు అన్నది 18 పాయింట్లు అన్నమాట. సో ఈ రెండు చూసాము. సో మంత్రాలు ఇంకొకసారి బ్రీఫ్గా చూద్దాం. 9th మంత్రంలో అజ్ఞానంతో ఉండేవాళ్ళు అజ్ఞాన లోకాల్లోకి వెళ్తారు. జ్ఞానం ఉండి కూడా ఆ జ్ఞానాన్ని సరిగ్గా ఉపయోగించని వాళ్ళు ఇంకా ఇంకా ఎక్కువ అజ్ఞానంలోకి వెళ్తారు. ఇంకా ఈ భౌతిక తత్వంలో పడిపోయి ఇంకా ఎక్కువ మిజరీస్తో, ఎక్కువ దుఃఖాలతో ఉంటారని ఎగ్జాంపుల్ చెప్పుకున్నాం. ఇక 10th మంత్రాల్లో విద్య సాధిస్తే ఒక ఫలం, అవిద్య సాధిస్తే ఇంకొక ఫలం వస్తుందని ప్రాజ్ఞులు పెద్దవాళ్ళు చెప్పగా మనం విన్నాము.
అని చెప్పి చెప్తున్నారు. సో ఈ విద్య సాధించడం అంటే నిజమైన విద్య ఏమిటి? ఆత్మసాక్షాత్కారానికి అవసరమైనదే నిజమైన విద్య. సో అంతకు అన్యమైనది ఏదైనా సరే అజ్ఞానమే అని చెప్పేసి భగవద్గీతలో కూడా చెప్పారు. కాబట్టి ఈ 18 పాయింట్లు చెప్తున్నారనమాట. వీటి వల్ల ఆ విద్యా సాధన, అజ్ఞాన సాధన సాధ్యపడుతుంది. సో వీటితో ఒక ఫలితం ఏది మరి? ఆత్మసాక్షాత్కారం వస్తుంది, భగవద్ధామానికి వెళ్ళగలుగుతాం. అవిద్య ఉంటే భగవద్ధామానికి ఆపోజిట్ ప్లేస్కి వెళ్తాం. సో అది విద్యా సాధన వల్ల ఒక ఫలితం వస్తుంది, అవిద్యా సాధన ఉంటే ఇంకొక ఫలితం వస్తుంది అని చెప్పి చెప్తున్నారు. అది అది శ్లోకం. సో ఆ విద్యా సాధన కావాలి అనుకుంటే, ఆ జ్ఞానం కావాలి అనుకుంటే ఈ 18 పాయింట్లు ఇక్కడ చెప్పారనమాట. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే